అందరికీ వందనాలు. నేను ఈ వీడియోలో మనకి ఎక్కిళ్ళు ఎందుకు వస్తాయో చెప్తాను. ఊపిరి తీసుకునేటప్పుడు మన శరీరంలో గాలి తిత్తులుగా పనిచేసే ఒక డయాఫ్రామ్ అనేది ఉంటుంది. దీనినే ఉదర వితానం అని కూడా అంటారు. ఇది గుండెను, పొత్తి కడుపును వేరు చేసే సన్నటి పొరలాగా ఉంటుంది. వేగంగా తినటం వల్ల కానీ, తినేటప్పుడు గాలి తీసుకోవటం, వదలటం అనే ప్రక్రియలో వేగంగా తేడా రావటం వల్ల కానీ ఈ పొరను నియంత్రించే నరాలు స్పందించి డయాఫ్రామ్ అప్రయత్నంగా సంకోచిస్తుంది. అలా సంకోచించినప్పుడు గాలి లోపలికి పీల్చుకునేటప్పుడు స్వరతంత్రాలు మూసుకుపోయి హిక్ అనే శబ్దం వస్తుంది. అందుకనే ఎక్కిళ్ళు ఇంగ్లీష్లో హికప్స్ అని అంటారు. కొంతమంది ఎక్కిళ్ళు వచ్చినప్పుడు గబగబా నీళ్లు తాగేస్తారు. ఇలా చేయటం వల్ల శ్వాస తీసుకునే వేగంలో తిరిగి మార్పు జరగటం వల్ల ఎక్కిళ్ళు ఆగవచ్చు. నిజానికి ఆ సమయంలో రక్తంలో ప్రవహించే ఆక్సిజన్ కొంత తగ్గి కార్బన్ డైఆక్సైడ్ అతి కొద్దిసేపు ప్రవహించినట్లయితే ఎక్కిళ్ళు తగ్గిపోతాయి. మానసిక సంబంధమైన రోగాలకు ఎక్కిళ్ళు ఆగకుండా వస్తుంటే వారి మానసిక ఒత్తిడి తగ్గించే మందులను వైద్యులు అందిస్తారు. అందువల్లే ఫ్రెండ్స్ మనకి ఎక్కిళ్ళు వస్తుంటాయి. థ్యాంక్ యూ వెరీ మచ్ నా వీడియో చూసినందుకు. నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, కింద సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి.